안녕하세요. 연남동 박열의 광텐더입니다. 오늘 한 병을 털어볼 리큐르는 바로 이 초록병의 미도리입니다. 미도리는 일본어로 초록이라는 뜻이에요. 그리고 얘는 멜론향 리큐르입니다. 1978년도에 산토리에서 처음 출시한 멜론향 리큐르고요. 알코올 도수는 20도. 뭐 품질 좋은 멜론 가지고 이 리큐르를 만들었다고 하고, 이제 얘가 첫 출시된 이후에 뭐 디카이퍼나 다른 리큐르 회사들에서 똑같이 멜론향 리큐르를 만들었는데 이거만큼 따라올 수는 없는 것 같아요. 물론 이제 다른 회사 리큐르들이 좀 더 싼데 이 미도리가 워낙 독보적이어서 바에서 대부분 이 미도리를 사용을 합니다. 저도 이 미도리를 사용을 하고요. 이 미도리로 만든 대표적인 칵테일로는 뭐 미도리 사워가 있고, 그 다음에 줌벅이 있습니다. 줌벅 같은 경우는 너무 많은 재료가 들어가기 때문에 생략을 하고요. 집에서 만들기 힘드시잖아요. 그리고 미도리 사워 같은 경우는 오리지널 레시피는 이 미도리 1대 사워 믹스 1 이렇게 섞어가지고 만드는 게 미도리 사워고, 근데 이제 한국에서는 뭐 스프라이트나 토닉워터 이런 탄산감 있는 음료들을 같이 넣어가지고 바에서 만들기도 합니다. 일단은 제가 오늘 알려드릴 이 미도리로 만든 칵테일은 총 5종이고요. 생소한 것들도 있을 겁니다. 물론 구하기 쉬운 재료로만 이루어진 칵테일들이고, 바로 만들어 보도록 하겠습니다. 자, 미도리로 만든 첫 번째 칵테일은 재패니즈 슬리퍼라는 칵테일입니다. 이 칵테일 같은 경우에는 멜버른에 있는 어느 한 식당에서 개발한 칵테일이고요. 바로 만들어 보도록 할게요. 일단 미도리 1온스. 모자라네. 그리고 꼬잉뚜로 1온스. 꼬잉뚜로가 없다면은 트리플색을 사용하셔도 됩니다. 어차피 똑같은 계열이고, 이렇게 보면은 꼬잉뚜로가 상위 호환인 리큐르이기 때문에. 그리고 레몬즙을 넣으시거나 레몬 반개를 짜서 넣어줍니다. 그리고 얼음을 넣고 쉐이킹. 재패니즈 슬리퍼입니다. 자, 두 번째 칵테일은 졸리 랜처라는 칵테일이고요. 이제 미도리와 보드카, 크랜베리 주스로 만들어진 칵테일입니다. 먼저 잔은 얼음을 넣어서 칠링을 하도록 하겠습니다. 그리고 재료는 미도리 1온스, 그리고 보드카 1온스, 마지막으로 크랜베리 주스 3온스를 넣어줍니다. 그리고 얼음 넣고 쉐이킹. 자, 이제 물이 생기거든요. 이 물은 따라줍니다. 간신은 자유롭게 하시면 됩니다. 졸리 랜처입니다. 자, 세 번째 칵테일은 멜론볼이라는 칵테일입니다. 미도리와 보드카, 오렌지 주스 또는 파인애플 주스로 만드는데 요거는 취향 차이기 때문에 저는 파인애플 주스를 좀 더 좋아해서 파인애플 주스로 만들어 보도록 하겠습니다. 하이볼 글라스 같은 좀 길쭉한 잔을 준비하시고요. 얼음을 채워줍니다. 미도리 2온스, 보드카 1온스를 넣어줍니다. 그리고 오렌지 주스 또는 파인애플 주스 3온스. 그리고 얼음 넣고 쉐이킹. 이런 파인애플이 들어가는 칵테일 같은 경우는 쉐이킹을 열심히 하면 할수록 거품이 풍성하게 납니다.
지금 칠링댐에서 생성된 물은 또 버려주시고요. 준비된 잔에 따라줍니다. 멜론 볼입니다. 네 번째 칵테일은 그린 멕시칸이라는 칵테일입니다. 여기서 멕시칸 하면 떠오르는 술이 뭐가 있죠? 바로 데킬라입니다. 그린 멕시칸에는 미도리와 데킬라 그리고 사워믹스가 1:1로 들어갑니다. 미도리 1온스, 데킬라는 호세코에보를 사용하도록 하겠습니다. 데킬라 1온스 그리고 사워믹스 1온스 열심히 쉐이킹. 그린 멕시칸입니다. 자, 마지막으로 만들어 볼 칵테일 이름은 펄 하버라는 칵테일입니다. 재료는 미도리 1온스, 보드카 1온스, 파인애플 주스 1온스가 들어갑니다. 그리고 열심히 쉐이킹. 풍성한 거품을 위해서 역시 하드쉐이킹 해주도록 하겠습니다. 펄 하버입니다. 자, 그러면 오늘도 어김없이 맛을 한번 봐야겠죠? 이제 첫 번째는 재피니즈 슬리퍼라는 칵테일이고요. 미도리와 꼬맹주로 그리고 레몬즙이 들어간 칵테일입니다. 맛있다. 술향도 살짝 나면서 멜론과 오렌지 껍질 향 그리고 레몬즙 향, 이게 좀 되게 프루티한 맛이에요. 새콤달콤한 느낌? 딱 여성분 취향. 그리고 두 번째는 졸리 랜처라는 칵테일입니다. 미도리와 보드카 그리고 크랜베리 주스가 들어가가지고, 근데 미도리 안 넣었나? 미도리 안 넣었나봐. 정신이 없어가지고 미도리 안 넣었네. 그냥 이렇게 먹어도 맛있네. 미도리 넣어서 다시 만들도록 하겠습니다. 다 녹색이어야 되는데 왜 얘가 색깔이 이러지? 자, 일단은 세 번째 멜론볼이라는 칵테일입니다. 미도리와 보드카 그리고 오렌지 주스 또는 파인애플 주스를 넣으면 되는데 저는 파인애플 주스를 선택했습니다. 역시 미도리는 칵테일계의 치트키입니다. 맛있네. 되게 소프트하고 부드럽고 가볍게 먹을 수 있는 칵테일 같아요. 오, 맛있다. 이것도 다 맛있는데? 이것도 정말 강추합니다. 그 다음에 네 번째 그린 멕시칸이라는 칵테일입니다. 멕시칸 하면 떠오르는 거 데킬라, 미도리와 데킬라 그리고 사워믹스가 들어간 칵테일입니다. 오, 역시 데킬라가 들어가다 보니까 마가리타 느낌이 살짝 나는데 조금 더 향긋합니다. 멜론 향이 추가돼가지고 그 술향이 살짝 느껴져요. 데킬라의 그 담내, 데킬라 향은 살짝만 나고 얘도 먹기 되게 편하네요. 자, 그리고 마지막 펄 하버라는 칵테일입니다. 펄 하버 같은 경우는 미도리와 보드카, 파인애플 주스가 1:1로 들어간 칵테일이고 멜론볼의 술맛이 강한 버전이라고 생각하시면 돼요. 좀 더 가볍게 드시고 싶으면 멜론볼을 드시면 되고 좀 더 스트롱한 멜론맛 칵테일을 드시고 싶으면 펄 하버를 드시면 됩니다. 졸리 랜처 후다닥 만들어 보도록 할게요. 미도리 1온스, 보드카 1온스. 근데 저 색이 맞나?
크랜베리 주스, 사모스. 맞네, 저새. 제가 미더리를 안 넣은 줄 알았는데 미더리가 들어가서 이 색깔인 거예요. 크랜베리 주스가 사모스나 들어가기 때문에 녹색이 사라지네요. 대신 이제 빨간색과 초록색이 섞여가지고 이런 색깔이 납니다. 정신이 없나봐. 어떻게 결론은 맛있다. 자, 오늘은 미도리로 만든 다섯 가지 칵테일을 만들어봤고 딱 하나 졸리 랜처 요거 빼고 다 초록 빛깔의 칵테일이었습니다. 얘만 초록색이 아니어가지고 저도 당황해가지고 순간 미도리를 안 넣었나? 라는 생각을 했는데 제가 오늘 너무 정신이 없어가지고. 아, 근데 맛있어요. 자, 오늘은 여기까지.